화는 고통을 고통으로 갚아주고자 하는 강한 욕망이다. 화는 어떤 심적 고통을 받을 때 나오는 것임은 분명하다. 결국 화를 낸다는 것은 자신의 고통스러운 상황에 대해 흥분하고 자극을 받아 누군가 또는 무엇인가에 되갚아주려는 충동적 행동이다. 누구도 자신의 화를 잠시 멈추려고 하지 않는다. 화를 치유하는 가장 좋은 방법은 잠시 멈추는 것이다. 시간을 가지다 보면 처음 화가 났던 것이 누그러지고 온통 시꺼먼 구름으로 덮여있던 마음이 맑아진다. 최소한 더 어두워지지는 않는다. 하루 아니 1시간 정도만 지나면 앞뒤 보지 않고 덤벼들었던 태도가 누그러지고 어떤 경우는 화가 스스로 가라앉을 것이다. 비록 화를 잠시 미루어 두는 것으로 아무것도 얻지 못하더라도 적어도 분노의 감정이 아닌 상태에서 정확히 판단할 수 있다. 무언가에 대한 진실을 알고 싶다면 그것에 적당한 시간을 주어라. 혼란스러운 상태에서는 아무것도 정확히 볼 수가 없다. 화가 나 있는 상태에서는 가능하면 어떠한 행동도 하지 말아야 한다. 일단 화가 나면 그 순간에는 어떤 짓이라도 하고 싶어지기 때문이다. 엄청난 손해를 입더라도, 부당한 일을 겪어도, 경멸을 당하고 비웃음을 듣더라도 덧없는 인생사를 초월해 인내하자. 세상에 휘둘려 살다 보면 어느새 우리 앞에 죽음이 다가와 있을 테니까. 나는 화가 자주 나지 않지만 어떠한 일에 있어서 화가 날 때는 그 감정이 몹시 깊어진다. 하지만 표출을 하진 않다 보니 속이 끓고 우라가 생기기도 한다. 그럴 때 차라리 화를 내는 게 어떨까 하는 생각도 했다. 화를 내면 상대가 나의 불편한 감정을 알고 그것이 조금은 개선이 될 거라 생각하기에. 하지만 변하는 건 없다. 화가 난 걸 알았을 뿐 화가 난 이유에 대해, 그 본질에 대해 그 사람의 생각이 바뀌진 않는다. 하지만 요즘 우리는 화가 많은 시대에 살고 있고 불합리하고 불공정한 것에 참으면 바보가 되는, 바보로 보는 세상이다. 아직도 어떠한 게 맞는지는 모르겠지만 화를 내기 시작함으로써 나에게 오는 고통과 부정적 에너지가 있다는 것은 분명한 사실이다. 그럼에도 불구하고 화를 내고 싶을 때가 있다. 화를 내지 않고 조심스럽게 얘기를 했을 때 그것을 불쾌하지 않고 상대를 쉽게 보지 않고 원만하게 대화를 풀어갈 수 있는 사람이라면 과연 처음부터 화를 냈을까? 인간은 나에게 안 좋은 것임을 암에도 하고 싶을 때가 있다. 사실 그 순간만 견디면 된다. 그때 바깥으로 나가 바람만 쐬도 그 미움이 사그라든다. 그래서 우리는 고통을 갚아주고자 하는 강한 욕망인 화를 다스릴 필요가 있다. 순간의 욕망만 흘러보내면 생각보다 나에게 그렇게 큰일이 아닌 것을 알게 된다. 복잡하고 불안한 사회 속에 살아가는 우리에게, 나 자신에게 반드시 필요한 훈련이다.